개걸무의 효능 효과는 사실 한의학에서 얘기하는 나복자라고 하는 무씨의 효능과 거의 비슷한데요. 한방에서는 가래, 천식 등을 가라앉히는 약재로 쓰인다는 나복자. 아무래도 토종무기 때문에 미로시나아제라는 성분, 시니그린이라는 성분이 들어가서 항암작용이나 이제 몸을 따뜻하게 해주는 기능, 그리고 폐질환에 도움을 주는 역할이 좀 더 크다고 할 수 있습니다. 뿐만 아니라 일반 무에 비해 단백질과 칼슘, 칼륨이 풍부해 겨울철 지친 기운을 회복하기에도 그만이라고. 개걸무 기름은요, 비타민 A나 비타민 D와 같은 지용성 비타민을 잘 녹여서 우리 몸에서 체내에서 잘 흡수될 수 있도록 도와주기 때문에요. 여러 가지 다양한 음식에 이 개걸무 기름을 활용하시면 건강에 도움이 되겠습니다. 개걸무는 일반 무에 비해 칼슘은 3배, 칼륨은 2배, 마그네슘은 2배를 함유하고 있으며 피로회복에 도움을 주는 티아민 성분이 10배 정도 많이 들어 있습니다. 이 티아민 성분은 간에서 에너지를 생성하는 데 도움을 줍니다. 그리고 티아민은 간세포의 건강을 유지해 주는데 지방간을 없애 인슐린 저항성을 높이기 때문에 혈당 관리에도 도움이 될 수 있습니다. 시니그린 성분은 기관지 점막을 강화해주고 가래를 묻게 해주는데 효과가 있어 폐질환을 예방하고 개선하는 데 도움을 줍니다.